అందరికీ నమస్కారం. తారాలోకానికి స్వాగతం. అందరూ ఎలా ఉన్నారండి? నేను బాగున్నాను. మీరు బాగుండాలి. ఈరోజు వీడియో ఎక్కడికో తీసుకెళ్తున్నాను అనుకుంటున్నారు కదా? అవునండి, మొన్న సండే రోజే వెళ్ళొచ్చాము. నేను ముందు వీడియోలో కూడా చెప్పాను కదా, ఒక దగ్గరికి వెళ్తున్నాను అని. అది ఎక్కడికంటే పెంచలకోనకి. శ్రీ పెన్సిల అంటారు, పెంచలకోన అంటారు. నరసింహస్వామి, లక్ష్మీ నరసింహస్వామి అక్కడికి వెళ్తున్నాను. ఈ పెంచలకోనకి నాకు చాలా అవినాభావ సంబంధం ఉంది. పెద్ద పెద్ద మాటలు మాట్లాడుతున్నాను కదా. ఏంటంటే మా నాన్న వాళ్ళకి, అంటే మా చిన్నప్పటి నుంచి పెంచల స్వామేనమాట. మా నాన్న వాళ్ళకి చిన్నప్పటి నుంచి ప్రతి సంవత్సరం వెళ్ళేవాళ్ళం. నేనైతే సంవత్సరానికి 3 సార్లు కూడా వెళ్ళేదాన్ని. ఒకసారి మా నాన్న వాళ్ళతో, ఒకసారి మా పెద్దమ్మ వాళ్ళతో, పెదనాన్న అనమాట, పెదనాన్న వాళ్ళతో, ఇంకొకసారి ఇంకొక పెదనాన్న వాళ్ళతో, అలాగా సంవత్సరానికి హాలిడే ట్రిప్ అంటే అంతే పెంచలకోనే. అప్పట్లో చూసారా, కాంతారా మూవీ పెట్టాడు, చూస్తూ కాంతారా లాగా అరుచుకుంటూ వెళ్తున్నాం అనమాట. అప్పటికేమో టైం 7:30 అలా అవుతుంది. మంచు చూడండి, అందుకే తీసాను వీడియో. వెళ్ళేటప్పుడు అసలు 7:30, 8 కావస్తుంటే మంచు విపరీతంగా ఉంది. ఇది పెంచలకోనకి కొంచెం దగ్గరలో లేండి, కొండ ప్రదేశం కదా, అందుకని కాబోలు. అసలు కొండలు బాగా కనిపిస్తాయి కొంచెం దూరం ఉండే ముందు నుంచే. ఈ మంచుకి అస్సలు కొండే కనిపించటం లేదు, ఎదురుగా వచ్చే బండ్లే కనిపించటం లేదు, ఇంక కొండలే ఇంక కనిపిస్తాయి దూరంగా ఉండేవి. అందుకని మంచు చూపిద్దామని వీడియో తీసాను. కాసేపు కొంచెం దూరం వెళ్ళిన తర్వాత మంచు అంతా పోయింది. సూర్యుడు చూడండి, సూర్య భగవానుడు. ఇంకా పెంచలకోనకి అనుకోకుండా బయలుదేరాము. అమ్మ, నాన్న, మా చెల్లెలు, నేను, అంతే. పిల్లల్ని ఇంట్లోనే వదిలేసి, వాళ్ళకి ఏవో ఎగ్జామ్స్ ఉన్నాయంట. సరే మీరు చదువుకోండి, పొద్దున్న వెళ్ళి సాయంత్రం వచ్చేంత డిస్టెన్సే కదా, అందుకని అలా పిల్లలు లేకుండా వెళ్ళామన్నమాట. ప్రతిసారి పిల్లల్ని తీసుకునే వెళ్తాం. పెళ్ళైన తర్వాత ఫస్ట్ టైం అనుకుంటా ఇలా పిల్లలు లేకుండా మా అమ్మ నాన్నతో వెళ్ళడం. అవును, ఫస్ట్ టైమే. ఆవు చూడండి ఎక్కడ ఎక్కుందో. ఈ కనిపించే రోడ్డు గుడి పక్కన గిరి ప్రదక్షిణ చేయొచ్చు అన్నమాట. ఇలా వెళ్ళి ఒక రౌండ్ వేసి అటు సైడ్కి రోడ్డు ఉంటుంది దిగేదానికి, గిరి ప్రదక్షిణ చేయడానికి వీలుగా ఉంటుంది అన్నమాట ఈ రోడ్డు. అదే దేవస్థానం. మా చిన్నప్పటికి ఇప్పటికి చాలా మారిపోయింది. దేవస్థానం మారలేదు కానీ చుట్టుపక్కల కట్టడాలు అవన్నీ మారిపోయాయి అన్నమాట. ఇదండి, ఇట్లా అయినా రావచ్చు, ఇది షార్ట్ కట్. లేకపోతే ఇంకా కొంచెం తిరిగి ఆ పై నుంచి ఈ దారిన వస్తారనమాట వచ్చేటప్పుడు. మా చిన్నప్పుడైతే నీళ్ళ సౌండ్ వస్తూ ఉండేది. ఇప్పుడు అసలు నీళ్ళ సౌండే రావట్లేదు, జలపాతం సౌండ్ వస్తుంది కదా, అలా వచ్చేదన్నమాట మా చిన్నప్పుడు. ఎప్పుడు నేను ఇప్పుడు చూపించే వాగులాగా కాలువలాగా ఉంటుంది. ఆ చెట్టు పక్కన కనిపించే రాళ్ళు, చిన్న చిన్న రాళ్ళు కనిపిస్తున్నాయి కదా అటు సైడు, అదంతా నీళ్లు పారేవి అనమాట. ఇప్పుడు నేను చూసే అదంతా నీళ్లు పారేవి. చాలా చల్లగా ఉండేవి, కొండల మీద నుంచి వచ్చేవి అనమాట. చాలా చల్లగా ఉండేవి. ఆ కనిపించే రాళ్ళంతా నీళ్ళే పారేవి. లోపల రాళ్ళు కూడా స్వచ్ఛంగా కనిపించేవి, అంత స్వచ్ఛంగా ఉండేవి నీళ్ళు. అసలు మంచు చూడండి, పైన కొండ దగ్గర మంచు ఎలా కనిపిస్తుందో. చిలకలు అవి అరుస్తూ ఉన్నాయి. అప్పుడప్పుడు వెళ్ళాలి, ఇంట్లోనే కూర్చోకుండా. కొంచెం మనసుకి ప్రశాంతంగా ఉంటుంది. డైలీ లైఫ్ స్టైల్ కాకుండా కొంచెం చేంజ్ అయితే మళ్ళీ మన లైఫ్ స్టైల్ కొత్తగా అనిపిస్తుంది. నేను అలానే అనుకుంటాను. అందుకని ఎక్కడో దగ్గరికి, మరీ దూరం కాకపోయినా కొంచెం దగ్గర గుడులకైనా ఎక్కడికైనా వారానికి ఒకసారి అలా వెళ్ళొస్తుంటే మళ్ళీ మన సోమవారం నుంచి లైఫ్ స్టైల్ మళ్ళీ కొత్తగా అనిపిస్తుంది. ఇంట్లోనే కూర్చున్నా, అదే పని చేసుకుంటున్నా, బోర్ కదా ఏదైనా. నేనైతే అలా ఆలోచించుకుంటాను. ఈ కొండ, నేను పెంచలకోనకి 2 పనుల మీద వచ్చాను. ఒకటి స్వామివారి దర్శనం కోసం, ఇక రెండోది పెంచలకోనకి వెళ్ళే దారిలో పెంచలకోన నుంచే
ఒక 5 కిలోమీటర్స్ దూరంలో గోనుపల్లి అని ఒక ఊరుంది. ఆ ఊర్లో అంకమ్మ తల్లి అని ఒక అమ్మవారు వెళ్తున్నారు. నేను యూట్యూబ్ ఛానల్స్ చూస్తుంటాను కదా, అలా చూసే ఛానల్స్లోనే వాస్తవం ఛానల్, నేను ఇదేం ఏం చేయట్లేదు ఆ ఛానల్ గురించి చెప్పాలని అలా కాదు, కానీ ఆ ఛానల్ నాకు నచ్చింది. దాంట్లో ఆ ఛానల్లో ప్రసాద్ గారు ఆయన స్వ అనుభవాలన్నమాట, ఆయన అనుభవాలు అమ్మవారితో అవి చెప్తూ ఉంటారు. అందుకని నాకు ఆ ఛానల్ ఇష్టం, చూస్తుంటాను ఆయన వీడియోస్. ఆ సారు కట్టించే గుడి అనమాట. మీకు అది చూస్తే అమ్మవారు ఏంటి, ఎలా వెలిసారు అవన్నీ అర్థమవుతాయి. ఆ అమ్మవారిని చూడడానికి ఇంకొక కారణం అన్నమాట. ఒకసారి వెళ్ళి రావాలి. ఎందుకంటే ఇప్పుడు గుప్త నవరాత్రులు జరుగుతున్నాయి కదా, శ్యామల నవరాత్రులు. ఈ నవరాత్రుల్లో సారు అమెరికాలో ఉంటారు, వస్తాను అని చెప్పున్నారు లాస్ట్ వీడియోలో, సార్ వీడియోలో. సరే, సార్ కూడా వచ్చి ఉంటారు, అంకమ్మ తల్లిని చూసినట్టు ఉంటుంది, సార్ని కూడా కలిసినట్టు ఉంటుందని వెళ్ళాము. కానీ మా బ్యాడ్ లక్, సార్ అయితే అప్పటికి ఇంకా రాలేదు. తర్వాత రోజు మేము సండే వెళ్ళాం కదా, మండే రోజు సార్ వస్తారు అని అక్కడ ఉన్న అమ్మాయి చెప్పింది. గుడ్ లక్ ఏంటంటే అంకమ్మ తల్లిని దర్శనం చేసుకొచ్చామన్నమాట. పొలాల మధ్యలో ప్లెజెంట్గా ఉంది వాతావరణం. అక్కడ ఉన్నారు అమ్మవారు. అది నేను నెక్స్ట్ వీడియోలో పెడతాను. ఆ వీడియో అక్కడ కూడా వీడియో తీశాను, అది నెక్స్ట్ వీడియోలో పెడతాను అమ్మవారి గురించి. అందుకని 2 పనుల మీద పెంచల కోనకు వెళ్ళి 2 పనులు పూర్తి చేసుకొని సాయంత్రానికి ఇంటికి వచ్చేసామన్నమాట. స్వామివారి దర్శనం అయిన తర్వాత బయటకు వస్తే టెంకాయలు అదంతా ఇక్కడ కొట్టుకోవాలి, పిండి దీపం కూడా ఇక్కడే పెట్టుకోవాలి. అప్పుడైతే లోపల ధ్వజస్తంభం దగ్గరే పెట్టుకునే వాళ్ళం మా చిన్నప్పుడు. తర్వాత మెట్ల దగ్గర పెట్టుకొని ఇస్తున్నారు. ఇప్పుడు అక్కడ కూడా తీసేసి ఇక్కడ ఇచ్చారనమాట ప్లేసు. ఇక్కడే పెట్టుకోవాలి పిండి దీపం, టెంకాయలు కూడా ఇక్కడే కొట్టుకోవాలి. ఇంకా స్వామివారు అక్కడ స్వయంగా వెలిశారు. శ్రీ లక్ష్మీ నరసింహస్వామి అక్కడ స్వయంగా వెలిశారనమాట. ప్రహ్లాదుడు వాళ్ళ నాన్న హిరణ్యాక్షుని చంపిన తర్వాత స్వామివారు ఇలా అడవుల్లోకి వచ్చేస్తూ ఉగ్ర రూపంలో ఉంటే, స్వామివారి ఉగ్రాన్ని, కోపాన్ని తగ్గించడానికి అమ్మవారు చెంచులక్ష్మిగా ఇక్కడ అడవుల్లో చెంచులక్ష్మిగా కనిపించారు అమ్మవారు. అప్పుడు శాంతించి స్వామివారు ఇక్కడ స్వయంభూగా వెలిసారంట. అమ్మవారు కూడా ఇక్కడే వెలిసారు. ఈ అమ్మవారు కూడా స్వయంగా వెలిసిన అమ్మవారే. ఆదిలక్ష్మమ్మ అమ్మవారు అంటారు, చెంచులక్ష్మి అంటారు. అమ్మవారు కూడా చాలా చాలా మా చిన్నప్పటి నుంచి ఇవంతా తిరిగిన నేల ఇదంతా. పెళ్ళైన తర్వాత కూడా వెళ్తూనే ఉంటాం. అమ్మ వాళ్ళు వెళ్ళేటప్పుడు అంతా మమ్మల్ని తీసుకెళ్తూనే ఉంటారు. మా తమ్ముడు వాళ్ళ పాప వాళ్ళకి ఎంట్రుకలు ఇచ్చేటప్పుడు మామూలుగా సంవత్సరానికి ఒకసారి వెళ్తూనే ఉంటారు. వెళ్ళినప్పుడు మమ్మల్ని కూడా తీసుకొని వెళ్తూనే ఉంటారు పిల్లలు, మేము అందరం వెళ్తాం. ఈసారి అయితే నేను, మా చెల్లెలు, మా అమ్మ నాన్న అంతే. మా నాన్న అయితే ఎంట్రుకలు ఇచ్చేశారు. ఇంకా ఆదిలక్ష్మమ్మ వారిని దర్శనం చేసుకొని, స్వామివారికి ఎడం వైపు అమ్మవారి గుడి ఉంటుంది. కొంచెం దూరం ఇలా నడిచి వెళ్ళిన తర్వాత స్వామివారి ఎదురుగా శ్రీ ఆంజనేయ స్వామివారు ఉంటారు. క్షేత్రపాలకుడు అనమాట ఆయన ఇక్కడ, ఆంజనేయ స్వామి. ఆ స్వామివారికి కూడా దేవస్థానం ఉంటుంది. ఇక్కడైతే అమ్మవారు ఆ రోజు దర్శనం కూడా చాలా బాగా జరిగింది. కొంచెం జనాలు తక్కువే ఉన్నారు. ఉత్సవాలు అప్పుడైతే ఎక్కువ మంది ఉంటారు, అప్పుడు కొంచెం తక్కువే ఉన్నారు. దర్శనం బాగా అయింది. అమ్మవారి ప్రసాదంగా గాజులు అవి కూడా ఇచ్చారు. ఇది ప్రసన్న ఆంజనేయ స్వామి మరి ఆంజనేయ స్వామి గుడి, స్వామి లక్ష్మీ నరసింహస్వామి గుడి ఎదురుగా ఉంటుంది అన్నమాట ఆంజనేయ స్వామి గుడి. స్వామివారికి అయితే తులసిమాల తీసుకెళ్ళాను. స్వామివారి మెడలు అలంకరించారనమాట. నేను ఇంతకుముందు కూడా చెప్పాను కదా మీకు, మనం ఎప్పుడు ఎక్కడికి వెళ్ళినా పూలు, విష్ణు దేవాలయాలకైతే తులసిమాలలు, శివాలయాలకైతే మారేడు దళాలు, అమ్మవార్ల గుడులకైతే
మల్లెపూల దండో సంపంగి పూల దండో అలాంటివి తీసుకెళ్తే తప్పకుండా అలంకరిస్తారు. ఇప్పుడు విష్ణు దేవాలయాల్లో తులసిమాల ఇచ్చామనుకోండి, వాళ్ళు ఇంకా వెయ్యమని కూడా చెప్పలేరనమాట. పూలైనా పక్కన పెడతారేమో కానీ తులసిమాల తీసుకెళ్ళి స్వామి పాదాల దగ్గరైనా పెడతారు. స్వామివారి మెడలో వేసే అవకాశం లేకపోతే పాదాల దగ్గరైనా పెడతారు. అలాగే శివాలయంకి మారేడు దళాలు తీసుకెళ్తే పూలు కూడా పక్కన పెడతారేమో కానీ మారేడు దళాలు మాత్రం స్వామివారికి అలంకరిస్తారు. అలాగా నేను ఎక్కడికి వెళ్ళినా విష్ణు దేవాలయానికి వెళ్తే తులసిమాల, శివాలయాలకు వెళ్తే మారేడు దళాలు తీసుకెళ్ళడానికే ప్రయత్నిస్తాను. మనం తీసుకెళ్ళింది స్వామివారికి అలంకరించారంటే అసలు ఆ అనుభూతే వేరు, చాలా ఆనందంగా ఉంటుంది. స్వామివారు మనం తీసుకెళ్ళిన దాన్ని స్వీకరించారు అని. ఇంక ఇక్కడికి వచ్చి టెంకాయ కొట్టుకొని అక్కడి నుంచి పెంచలకోనలో శ్రీ విజయేశ్వరి అమ్మవారు, లలిత అమ్మవారి గుడి ఉంది. శ్రీ విజయేశ్వరి దేవి వినే ఉంటారు, వినకపోతే అది కూడా నెక్స్ట్ వీడియోలో పెడతాను. ఈ శ్యామల నవరాత్రుల్లో వెళ్ళినందుకు ఆ లలిత అమ్మవారు మమ్మల్ని ఎలా అనుగ్రహించారు అనేది కూడా నేను నెక్స్ట్ వీడియోలో పెడతాను. అసలు ఎన్ని రోజులు పూజ చేశానో నేను లలిత అమ్మవారిని మనసులో తలుచుకొని, అన్ని రోజులకు గాను ఆ అవకాశం ఇచ్చిందేమో నాకు కానీ మా చెల్లెలికి కానీ ఆ అమ్మవారు అవకాశం ఇచ్చారు అనిపించింది మా ఇద్దరికి. అది కూడా మేము ఈ జన్మకి మర్చిపోలేని అనుభూతి అనమాట. అది ఏ విధంగా మమ్మల్ని అమ్మవారు ఆశీర్వదించారని నేను నెక్స్ట్ వీడియోలో పెడతాను. అది కూడా మొత్తం ఒకే వీడియోలో పెట్టినా లెంత్ ఎక్కువైపోద్ది కదా, అందుకన్నమాట. ఇదైతే సహస్ర దీపాలంకరణ చేసే మండపం స్వామివారికి. చిన్నప్పుడైతే దయ్యాలు చాలా ఉండేవి, దయ్యం పట్టిన వాళ్ళు స్వామివారి చుట్టూ గుడి చుట్టూ ప్రదక్షిణ చేస్తూ దొల్లుకుంటూ భయపడిపోయే వాళ్ళం మేమైతే. ఇప్పుడైతే అలాంటివి ఏమీ లేవు, చాలా వరకు తగ్గిపోయినాయిలేండి ఆ నెగిటివ్ ఎనర్జీ అంతా. ఇంకా ఇక్కడ స్వామివారి దేవస్థానం గురించి, ఆ క్షేత్ర చరిత్ర గురించి, స్థల పురాణం అవన్నీ బోర్డ్స్ రాసున్నారు. సరే, తెలియని వాళ్ళు ఎవరైనా ఉంటే చదువుతారని ఇవి కూడా వీడియో తీసాము. స్వామివారు అయితే చాలా మహిమ కలవారు, స్వయంగా వెలిసిన వారు కదా. చూడండి, స్వయంభు శ్రీ పెనుసిల లక్ష్మీ నరసింహ స్వామివారి దేవస్థానం. ఇక్కడ రోజు అన్నదానం జరుగుతుంది, బస్సులు ఉంటాయి. ఎవరైనా చూడని వాళ్ళు ఉంటే ఒక్కసారి వచ్చి చూడండి. ఇక్కడే ప్రసాదాలు అమ్ముతారు, చాలా బాగుంటుంది లడ్డు. ఇవాళ వీడియో అయితే ఇదేనండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.